ISRO మరో ప్రయోగానికి సిద్ధమైంది. రేపు రాత్రి నింగిలోకి PSLV C60 రాకెట్ ను ప్రయోగించేందుకు సర్వం కూడా సిద్ధం చేస్తుంది. ఏపీలోని శ్రీహరికోట నుంచి ఈ రాకెట్ అంతరిక్షంలోకి దూసుకుపోనుంది. ఈ రోజు రాత్రి 8:58 25 గంటల కౌంట్డౌన్ ప్రారంభం కానుంది. రేపు రాత్రి 9:58 PSLV రాకెట్ నింగిలోకి దూసుకుపోతుంది. రాకెట్ 4 దశలతో పాటు ఉపగ్రహాల అనుసంధాన పనులను ఇప్పటికే పూర్తి చేశారు ఇస్రో సైంటిస్టులు. ఈ ప్రయోగం ద్వారా స్పేస్ డాకింగ్ కు చెందిన స్పాడెక్స్ 2 శాటిలైట్లను కూడా స్పేస్ లోకి పంపనున్నారు. SDX-01 చేజర్, SDX-02 టార్గెట్ అనే 2 ఉపగ్రహాలు ఉన్నాయి. ఈ శాటిలైట్లు ఒక్కొక్కటి సుమారు 220 కిలోల బరువు ఉంటుందని ఇస్రో తెలిపింది. ఈ ఉపగ్రహాలను 470 కిలోమీటర్ల ఎత్తులో భూమి కక్షలో ప్రవేశపెట్టనున్నారు. భవిష్యత్తులో నిర్వహించే చంద్రయాన్ 4లో భారత్ స్పేస్ స్టేషన్ నిర్మాణానికి అవసరమైన డాకింగ్ టెక్నాలజీని పరీక్షించేందుకు ఈ ప్రయోగం ఉపయోగపడనుంది. PSLV సిరీస్ లో ఇది 62వ ప్రయోగం. అలాగే PSLV కోర్ అలోన్ దశతో చేసే 18వ ప్రయోగం అని ఇస్రో తెలిపింది. ఇప్పటికే PSLV సిరీస్ లో 59 ప్రయోగాలను విజయవంతంగా నిర్వహించింది ఇస్రో. 2వ దశలో ద్రవ ఇంధనం, 3వ దశలో ఘన ఇంధనం, 4వ దశలో ద్రవ ఇంధనం మండించడంతో C60 ప్రయోగం చేయనున్నారు.